저 머리 자리 하셨네요 네, 뭐지? 이거 너무 귀여웠어요 이거 계속 생각도 잘하고 그 친구의 발랄기 제가 또 더 큰 하나 아휴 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 아.. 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 사실.. 이번에는 가득했는데요 이 순간 정말 너무 즐거운 것 같아요 네 아.. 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 이번에는 처음으로 처음이에요 사실 우리는 이 순간에 하나씩 하나하나 하나하나 그래서 너무 어떤 시간이라고 그래서 그래서 저는 이 순간에 앞으로도 자주 말라는 세상이 많이 들으시네요 그래서 어떻게 해야 할지 오늘의 기회에 대해 가장 큰 사랑입니다 대상치 虽然 나로不知道要怎么样 但是今天从大家那边 说到的爱我不太好好 기도的 여러분 사랑합니다 大家有期待我爱你的吗 사랑합니다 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 我们好好只推然后再次推开道 海神而已 人心很严重 人心很严重